เป็นนำผู้นั้น เป็นนำผู้นี้ แล้วก็ไปโทษผู้นั้นเป็นปอบ ปอบก็คือคนกินดิบ อันนั้นกูคงเป็นคักว่าตะกี้ สดกุ้ง สดๆ ดิบๆ ทั้งปลาซิวพร้อม เนาะ บักหอยโข่งตะกี้ บักหอยเชอรี่มันมีเด้ เดี๋ยวนี้มีแต่หอยเชอรี่จักสิหยัง แกะลง แกะลง สดอยู่กวากกวากอยู่ซั่น อีปูน้อยแกะลง แกะลง เอ้ย โหดเหี้ยมคือหยังนี่ ยำกินว่าซั่น ควาบควาบอยู่ หามันนี่ ว่าแล้วก็น้ำลายไหลเด้เนาะ ตัดสิน แต่กินบ่เจ้า นั่นแหละ หาโทษนั่นโทษนี่ ผู้นั้นเป็นปอบ ผู้นี้เป็นผี ผู้นี้เป็นนั่นเป็นนี่ แต่ของกำลังเป็นมันบ่ฮู้เนาะ นั่นแหละ ฟังธรรมเด้อ พวกเจ้าเกิดมาก็เพียงแค่หากินส่ำตาย พวกเจ้าต้องทำความยอมรับ ปู่ของปู่เจ้าไปไส ถ้าแม่นผู้ปู่มีอยู่ก็ดี แม่นบ่ล่ะ แล้วพ่อของพ่อของพ่อ ตาของตาของตาไปไส ยายของยายไปไส ย่าของย่าไปไส ก็ตายเบิดตั๊ว ตายเพราะว่าหยัง ตายเพราะว่าเพิ่นเกิดเนาะ ถ้าบ่เกิดก็บ่ตายเด้ นั่นแหละ เฮ็ดจั่งใดบัดนี้ เฮาสิมีชีวิตอยู่นี่ สิบ่กลับมาเกิด ต่อความตายเฮายอมรับมันอยู่แล้ว ตายยามใดเฮาก็ยินดีนะ แต่ว่าจะบอกว่าบ่อยากตายเฒ่าเด้ ตายเดี๋ยวนี้ขณะนี้ยังดี อยากว่าล่ะ เฮ้ย ยากกะดอก โซะโซะเซะเซะ สิเอาบัก 100 กว่าปี คางสั่นงับๆ ไปไสก็บ่ได้ เขาป้อนข้าวทั้งท้อง ทั้งดัง ทั้งคอบ่ เนาะ นั่นบ่จั่งสิขลัง นั่นบ่จั่งสิดี บ่อยากยืน บ่อยากยืน เว้าอยู่นี่ นั่นแหละ ผู้ใดก็อยากได้แต่อายุยืน อย่าให้ผู้ข้าเจ็บป่วยเด้อ อย่าให้ผู้ อัน ให้ผู้ข้าอายุยืนเด้อ ซั่น โอ้ย 98 ปีแล้ว มันสิยืนไปฮอดไสอีก เนาะ จั่งซั่นแหล้ว คิดเบิ่งแหน่ ไปหยังไผก็เลย นั่นแหละ ฟังเอาเรื่อยๆ แล้วก็ยอมรับบ่ บ่ยอมรับก็ซ่าง มันก็ตายคือเก่าล่ะ บ่ยอมรับก็ตาม เนาะ ธรรมะนี่มันบ่ได้แบ่งแยกชนชั้นวรรณะกับไผเด้ บ่มีเรียนสูง บ่มีเรียนต่ำ บ่มีลูกเศรษฐี บ่มีเศรษฐี บ่มีคนขอทานเด้ บ่ได้เลือกสัตว์ บ่ได้เลือกคน บ่ได้เลือกต่างประเทศเด้ ตายเบิด เกิดมา นี่คือความจริงของทุกชีวิต สำหรับเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ถือว่าบางคนก็บ่ได้แก่ซ้ำเด้ เกิดแล้วตาย นี่ หม่องมันรวมเลยก็ดี ซั่นแล้ว บ่ได้แยกศาสนา บ่ได้เกี่ยวกับศาสนาเด้ ธรรมะนี่ กระทำกรรมอันใดเลว ความคิดที่อยากเบียดเบียนผู้อื่น ความคิดที่อยากฆ่าผู้อื่น นี่เรียกว่าจิตเจตนาเป็นตัวกรรม ความคิดในขณะนั้น คิดไปคิด